މިފަދަ ދުވަސްވަރެއްގަ ރައްކާތެރިކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާ. ގައިދުރުކަން އިސްކުރައްވާ، މާސްކު އެޅުން އާދަކުރައްވާ. ސައިބޯނިލާގެން ގިނަ ގިނައިން އަތް ދޮންނަވާ. މުހިއްމު ކަމަކު ނޫނީ ބޭރަށް ނުނިކުންނަވާ ގޭގަ މަޑުކުރައްވާ. ފަރުދީ ޒިންމާ، އެންމެންގެ ރައްކާތެރިކަން. މިކަހަލަ ދުވަސްކޮޅަކު ރައްކަލުވުމަށްޓަކައި އޮޑައިފުންނާ ފިޔަވަޅުތަކަށް ހާއްސަ ސަމާލުކަމެއް ދީހެލޯ. ގަޔާ ދުރުކޮޅުމާ އިސްކޮޓެގެން މާސްކް އޮޑަންނަ އާދަ ކެރެހެލޯ. ސާބޫނެ ލައިގެން ރަނގަޅާޓެ އަތާ ދޮންނާ އާދަ ކެރެހެލޯ. މުހިއްމު ބޭނުމެކި ނެންފައި ގޭން ބޭރަށް ނޮގޮ ގޭ މަޑެކޮށްލެހެލޯ. ފަރުދީ ޒިންމާ، އެންމެނެގެ ރައްކަލަކަށް. މިފަދަ ދުވަސްވަރަކީ ރައްކޯތެރިކަމުގެ ފިޔަވަޅަތަކަށް ހާއްސަ ސަމާލުކަމަށް ދެމާ، ގައިދުރުކަން އިސްކޮށް، މާސްކު އެޑަމާ، ސާބޫނި ލާގެން ރަނގަޅާ އަތްދޯނަ އާދަ ކެރަމާ، މުހިއްމު ކަމަކި ނުންފެހޭ ބޭރަށް ނިގޮސް ގޭ މަޑަކެރަމާ، އެންމެންގެ ރައްކާތެރިކަން، ފަރުދީ ޒިންމާ. இதுபோன்ற கடினமான காலங்களில் நமது பாதுகாப்பிற்கு நாம் முக்கியத்துவம் கொடுப்போம். சமூக இடைவெளியும் முகமூடி தரிப்பதையும் நாம் பின்பற்றுவோம். அடிக்கடி கைகள் கழுவுவதை நாம் மறக்காமல் காத்துக்கொள்வோம். தேவையின்றி நமது வீடை விட்டு வெளியே வருவதை தவிர்ப்போம். நன்றி. މިކަހަލަ ދުވަސްވަރަކު އެންމެނަސް ރައްކާތެރިކަމުގެ ފިޔަވަޅެ އޮޑަންނަ ސަމާލުވެ ތިޔަމާ، ގާދުރުކަން އިޚްތިޔާރު ކޮޅުގަން މާސްކް އޮޑަމާ، ސާބުނަ ލައިގެން ރަނގަޅާ އަތާ ދޮންނަ އާދަ ކެރަމާ، އަދި ކޮންމިހެން ނިކިންނާ ޖެހީގަ ނުންފަހޭ ގޭދޮރުން ނުނިކިމެ ގޭދޮރު މަޑުކެރަމާ، ފަރުދީ ޒިންމާ، އެންމެނަސް ސަމާލުވެ ތިޔަމާ. ഈ കോവിഡ് കാലഘട്ടത്തിൽ നമുക്ക് കൂടുതൽ ജാഗ്രത പുലർത്താം. സാമൂഹിക അകലം പാലിക്കുകയും മാസ്ക് ധരിക്കുകയും കൈകൾ നന്നായി കഴുകുകയും അതോടൊപ്പം തന്നെ സാനിറ്റൈസർ നമുക്ക് പതിവായി ഉപയോഗിച്ച് കൊറോണയെ ചെറുക്കാം. അത്യാവശ്യ ഘട്ടങ്ങളിൽ മാത്രം നമുക്ക് വീടുകളിൽ നിന്നും പുറത്തിറങ്ങാം. ഇങ്ങനെ നമുക്ക് ഒരുമിച്ച് കൊറോണയ്ക്കെതിരെ പൊരുതാം. މިފަދަ ދުވަސްވަރަކީ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކަށް ހާއްސަ ސަމާލުކަމަށް ދެމާ ހިނގައު. ގައިދުރުކަން އިސްކޯގެން މާސްކް އެޑަމާ ހިނގައު. ސާބުންލާގެން ރަނގަޅާށަ އަތްދޮންނަހަ އާދަ ކެރަމާ ހިނގައު. މުހިއްމު ކަމެކި ނުންފަހެނާ ބޭރަހަ ނިގޮހޮ ގޭތިބެމާ ހިނގައު. ފަރުދީ ޒިންމާ، އެންމެންގެ ރައްކާތެރިކަން. Novel corona virus से बचने के लिए अपने हाथों को बार बार साबुन या पानी से धोएं। अपनी और दूसरों की सुरक्षा के लिए सामाजिक संपर्क कम करें। खांसते और छींकते समय अपने नाक और मुंह को रुमाल से ढकें। सैनिटाइज़र और मास्क का समयोचित उपयोग करें। आओ, हम मिलकर कोरोना से लड़ें।